τεκνίᾳ μου τότα γράφω ὑμῖν, ἵνα μὴ ἁμαρτῆτε καὶ ἐν τοῖς ἁμαρτίαις Παράκλητον ἔχομεν πρὸς τὸν Πατέρα Ἰησοῦν Χριστὸν δίκαιον. Καὶ οὗτος ἱλασμός ἐστιν περὶ τῶν ἁμαρτιῶν ἡμῶν, οὐ περὶ τῶν ἡμετέρων δὲ μόνον, ἀλλὰ καὶ περὶ ὅλου τοῦ κοσμοῦ. Καὶ ἐν τούτῳ γινώσκομεν ὅτι ἐγνώκαμεν αὐτὸν ἐν τὰς ἐντολὰς αὐτοῦ τηρώμεν. Λέγων ὅτι ἐγνώκα αὐτὸν καὶ τὰς ἐντολὰς αὐτοῦ μὴ τηρῶν, ψεύστης ἐστιν καὶ ἐν τούτῳ ἡ ἀλήθεια οὐκ ἐστιν. Verse 5. Ὃς δ᾽ ἂν τηρῇ αὐτοῦ τὸν λόγον, ἀληθῶς ἐν τούτῳ ἡ ἀγάπη τοῦ Θεοῦ τετελείωται. Ἐν τούτῳ ἐγνώσκομεν ὅτι ἐν αὐτῷ ἐσμεν. Verse 6. Ὁ λέγων ἐν αὐτῷ μένειν ὀφείλει, καθὼς ἐκεῖνος περιπάτησεν, καὶ αὐτὸς περιπατεῖν. 7. Ἀγαπητοί, οὐκ ἐντολὴν καινὴν γράφω ὑμῖν, ἀλλ᾽ ἐντολὴν παλαιὰν, ἣν ἔχετε ἀπ᾽ ἀρχῆς. Ἡ ἐντολὴ ἡ παλαιά ἐστιν ὁ λόγος ᾧ ἠκούσατε. Verse 8. Πάλιν ἐντολὴν καινὴν γράφω ὑμῖν, ܓ ἐστιν ἀληθὴς ἐν αὐτῷ καὶ ἐν ὑμῖν, ὅτι ἡ σκοτία παράγεται καὶ τὸ φῶς τὸ ἀληθινὸν ἤδη φαινεῖ. Verse 9. Ὁ λέγων ἐν τῷ φώτι εἶναι καὶ τὸν ἀδελφὸν αὐτοῦ μισῶν, ἐν τῇ σκοτίᾳ ἐστιν ἕως ἄρτι. Verse 10. Ὁ ἀγαπῶν τὸν ἀδελφὸν αὐτοῦ ἐν τῷ φώτι μένει, καὶ σκάνδαλον ἐν οὕτω οὐκ ἔστιν. Verse 11. Ὁ δὲ μισῶν τὸν ἀδελφὸν αὐτοῦ ἐν τῇ σκοτίᾳ ἔστιν καὶ ἐν τῇ σκοτίᾳ περιπατεῖ καὶ οὐκ οἶδεν ποῦ ὑπάγει, ὅτι ἡ σκοτία ἐτύφλωσεν τοὺς ὀφθαλμοὺς αὐτοῦ. Verse 12. Γράφω οὐμὲν τεκνία, ὅτι ἀφέονται οὐμὲν αἱ ἁμαρτίαι διὰ τὸ ὄνομα αὐτοῦ. 13. Γράφω οὐμὲν, πατέρες, ὅτι ἐγνώκατε τὸν ἀπ᾽ ἀρχῆς. Γράφω οὐμὲν, νεανίσκοι, ὅτι νενικήκατε τὸν πονηρόν. 14. Ἐγράψα οὐμὲν, παιδία, ὅτι ἐγνώκατε τὸν Πατέρα. Ἐγράψα οὐμὲν, πατέρες, ὅτι ἐγνώκατε τὸν ἀπ᾽ ἀρχῆς. Ἐγράψα οὐμὲν, νεανίσκοι, ὅτι ἰσχύροι ἐστε καὶ ὁ λόγος τοῦ Θεοῦ ἐν ὑμῖν μένει καὶ νενικήκατε τὸν πονηρόν. 15. Μὴ ἀγαπᾶτε τὸν κόσμον μηδὲ τὰ ἐν τῷ κόσμῳ εἶναι. Τίς ἀγαπᾷ τὸν κόσμον, οὐκ ἔστιν ἀγάπη τοῦ Πατρὸς ἐν αὐτῷ. 16. Ὅτι πᾶν τὸ ἐν τῷ κόσμῳ, ἡ ἐπιθυμία τῆς σαρκός καὶ ἡ ἐπιθυμία τῶν ὀφθαλμῶν καὶ ἡ ἀλαζονεία τοῦ πλούτου, οὐκ ἔστιν ἐκ τοῦ Πατρός, ἀλλ᾽ ἐκ τοῦ κόσμου ἐστιν. 17. Καὶ ὁ κόσμος παράγεται καὶ ἡ ἐπιθυμία αὐτοῦ· ὁ δὲ ποιῶν τὸ θέλημα τοῦ Θεοῦ μένει εἰς τὸν αἰῶνα. 18. Παιδία, ἐσχάτη ὥρα ἐστιν, καὶ καθὼς ἠκούσατε ὅτι ἀντίχριστος γεγόνασεν, καὶ νῦν ἀντίχριστοι πολλοὶ γεγόνασαν, ὅθεν γινώσκομεν ὅτι ἐσχάτῃ ὁρᾷ ἐστιν. 19. Ἐξ ἡμῶν ἐξῆλθαν, ἀλλ᾽ οὐκ ἦσαν ἐξ ἡμῶν οἱ γαπ᾽ ἐξ ἡμῶν ἦσαν μεμενήκεισαν ἄν μεθ᾽ ἡμῶν, ἀλλ᾽ ἵνα φανερωθῶσιν ὅτι οὐκ εἰσὶν πάντες ἐξ ἡμῶν. Verse 20. Καὶ ὁμοίοις κρίσμα ἔχετε ἀπὸ τοῦ ἁγίου, καὶ οἴδατε πάντες. 21. Οὐκ ἐγράψα ὑμῖν ὅτι οὐκ οἴδατε τὴν ἀλήθειαν, ἀλλ᾽ ὅτι οἴδατε αὐτήν, καὶ ὅτι πᾶν σοῦδος ἐκ τῆς ἀλήθειας οὐκ ἐστιν. Verse 22. Τίς ἐστιν ὁ σιωστής, εἰ μὴ ὁ ἀρνουμένος, ὅτι Ἰησοῦς οὐκ ἐστιν ὁ Χριστός; Οὗτός ἐστιν ὁ ἀντίχριστος, ὁ ἀρνουμένος τὸν Πατέρα καὶ τὸν Υἱόν. 23. Πᾶς ὁ ἀγροούμενος τὸν Υἱὸν οὐδὲ τὸν Πατέρα ἔχει. Ὁ ὁμολογῶν τὸν Υἱὸν καὶ τὸν Πατέρα ἔχει. 24. Ὁμοίοις ᾧ ἠκούσατε ἀπ᾽ ἀρχῆς, ἐν ὑμῖν μένετο ἦν ἐν ὑμῖν μένει ὃ ἀπ᾽ ἀρχῆς ἠκούσατε, καὶ ὁμοίοις ἐν τῷ Υἱῷ καὶ ἐν τῷ Πατρὶ μένετε. 25. Καὶ ὅτι ἐστιν ἡ ἐπαγγελία, ἦν οὗτος ἐπηγγείλατο ἡμῖν τὴν ζωὴν τὴν αἰώνιον. 26. Ταῦτα ἐγράψα ὑμῖν περὶ τῶν πλανώντων ὑμᾶς. 27. Καὶ ὁμοίοις τὸ χρῖσμα ὃ ἐλάβετε ἀπ᾽ αὐτοῦ μένει ἐν ὑμῖν, καὶ οὖ κρίαν ἔχετε, ἵνα τίς διδάσκει ὑμᾶς ἀλλ᾽ ὡς τὸ αὐτοῦ χρῖσμα διδάσκει ὑμᾶς περὶ πάντων, καὶ ἀληθής ἐστιν καὶ οὐκ ἐστιν σοῦδος, καὶ καθὼς ἐδίδαξεν ὑμᾶς μένετε ἐν οὐτῷ. 28. Καὶ νῦν, τεκνία, μένετε ἐν οὐτῷ, ἵνα ἱεν φανερωθῇ σκρωμέν παρησίαν καὶ μὴ ἀισκώνθωμεν ἀπ᾽ οὐτοῦ ἐν τῇ παρουσίᾳ οὐτοῦ. 29. Ἱεν ἴδετε ὅτι δίκαιος ἐστιν, γινώσκετε ὅτι καὶ πᾶς ὁ ποιῶν τὴν δικαιοσύνην ἐξ οὐτοῦ γεγέννηται.